추워. 자, 제가 어제 휴방하면서 준비한, 이 우드 스플리터 재료들입니다. 오늘 바로 그냥 조립만 하면 끝나요. 그래가지고 한번 장작까지, 깔끔하게 한번 패는 모습 한번 보여드리겠습니다. 아, 사장님이, 예? 거기는 이제 가스 충전하는 그 아저씨께서, 아니, 김수면님, 이거 매달 충전하러 오는데 도대체 아르고가스 가지고 뭐예요? 이라고. 아, 저 그냥 티그 용접 조금 합니다. 이러면서. 아, 어디 공장이세요? 아니요, 저 혼자 사는데요. 그런데 어떻게 이거를 아르고가스를 티그를 하는데 뭘 만들길래 이렇게 많이 쓰냐고 물어보시더라고요. 개인이 아르고가스를 충전하는 사람 저밖에 없대요, 저밖에 없어. 그러면 이제 하나씩 만들어 볼게요. 먼저. 총 340 정도 나와요. 그래서 170으로 중간에 마킹할게요. 이거 조립 시간은 얼마 안 걸릴 것 같아요, 진짜. 그냥 서포터를 하죠. 서포터 여기 살짝 붙일게요. 이제 뭔가 나올 것 같죠? 이제 한 80% 끝났어요. 80%. 요거 착 해서 착 각 맞추고 딱딱딱. 오케이, 이제 됐습니다. 도끼 칼날 이거 달게요. 한 요정도? 요정도에 달면 되겠죠. 그래서 여기서 망치로 땅 치면 빡 쪼개지고. 어때요? 괜찮아요? 그러면 토르망치로 이거 장작 한번 해볼까요? 이거 한번 실험해 볼게요. 이거 될 것 같아요? 안 될 것 같아요? 와, 역시! 와, 이거 한 방에 세게 내리치면 되네요. 이거, 자, 이거 삭 받고요. 삭 받고, 삭 받고. 와, 그냥 뭐 바로 됐쁘네. 아, 이거 누가 안 된다고 했어요? 예? 그냥 이거 앉아가지고 이제 톡톡톡톡 치고, 와, 이거 편하네. 요런 거 캠핑장에 또 아이템으로 들고 가면, 제가 볼 때는 그냥 딱 보면 캠핑족 분들 딱 보면 대충, 이게 뭔 거구나 알고, 이거를 또 자기가 직접 만들었겠구나 알고, 그러면, 어깨에 바로 뽕 들어가고 난리 날 것 같은데요? 안 그렇습니까? 이렇게 끼웠죠. 그래가지고 이렇게 장작 쪼개가 놓으면 금방 탈 것 같아요. 괜찮다. 오케이. 또 춤추노? 이거 원래 춤춰요. 열받으면? 이거 왜 이래 춤추지, 이 맵이너? 기분이 좋나보네. 일단 면부터 넣는 게 좋겠죠. 이게 들깨 칼국수인데 이게 면이 진짜 면이 살아 있습니다. 와, 투하. 와, 끓는다. 수분 넣을게요. 딱 튀긴다. 이거 파김치입니다. 와, 장난 아니다. 와, 이거 왜 뜨겁노? 와, 이거 한입 하겠습니다. 와, 이 칼국수 봐라. 파김치. 와, 파김치하고 한번 먹어볼게요. 와.
와. 아니, 이래 맛있을 수 있습니까? 아. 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 뭐고? 아니, 뭐, 다 먹었는데요? 어이씨. 아, 2개 끓일걸, 아. 아, 2개 끓일걸.